హాయ్ పిల్లలు, ఎలా ఉన్నారు? మీరందరూ బాగున్నారా? ఈరోజు మనం ఇబ్ను బతూతా అనే రైమ్ నేర్చుకుందాం. ఇది చాలా సరదాగా ఉంటుంది, బాగుంటుంది. చూడండి రైము, ఇక్కడ నుంచి ఇక్కడ వరకు రైము. ఈయన ఎవరో తెలుసా? ఈయన పేరు ఇబ్ను బతూతా. ఏం పేరు? ఇబ్ను బతూతా. ఇబ్ను బతూతా చెప్పండి నాతో పాటుగా. ఇబ్ను బతూతా. ఇబ్ను బతూతా పహన్ కే జూతా నికల్ పడే तूफान में थोड़ी हवा नाक में घुस गई, थोड़ी घुस गई कान में. कभी कान को मलते इब्न बतूता. इसी बीच में निकल पड़ा उनके पैरों का जूता. उड़ते उड़ते जूता उनका जा पहुंचा जापान में. इब्न बतूता खड़े रह गए मोची की दुकान में. इब्न बतूता पहन के जूता निकल पड़े तूफान में, थोड़ी हवा नाक में घुस गई, थोड़ी घुस गई कान में. कभी नाक को कभी कान को मलते इब्न बतूता. इसी बीच में निकल पड़ा उनके पैरों का जूता. उड़ते उड़ते जूता उनका जा पहुंचा जापान में. इब्न बतूता खड़े रह गए मोची की दुकान में. इब्न बतूता पहन के जूता निकल पड़े तूफान में, थोड़ी हवा नाक में घुस गई, थोड़ी घुस गई कान में. कभी नाक को कभी कान को मलते इब्न बतूता. इसी बीच में निकल पड़ा उनके पैरों का जूता. उड़ते उड़ते जूता उनका जा पहुंचा जापान में. इब्न बतूता खड़े रह गए मोची की दुकान में. ఇబ్ను బతూతా ఎవరు అని అంటే, ఈయన ఒక గ్రేటెస్ట్ ట్రావెలర్. ఈయన ఎవరు? గ్రేటెస్ట్ ట్రావెలర్ ఇబ్న బతూతా. ఈయన ఎప్పుడు పుట్టారు అంటే, క్రీస్తు పూర్వం 1304 పుట్టారు. ఎక్కడ పుట్టారు? ఉత్తర ఆఫ్రికాలోని మొరక్కో ప్రదేశంలో తాంజియార్ అనే సిటీలో పుట్టారు ఈయన. ఈయన 22 ఏళ్ళు ఉండేటప్పుడే ప్రపంచం అంతా చూడాలని చెప్పి ఆయన ప్రయాణం స్టార్ట్ చేశారు. ఈయన మన భారతదేశం కూడా వచ్చారు. ఇబ్న బతూతా ఈయన అరబ్ యాత్రికుడు అన్నమాట. ఈయన ఎప్పుడు పుట్టారు? 1304 పుట్టారు. ఈయన పూర్తి పేరు మొహమ్మద్ బిన్ అబ్దుల్లా ఇబ్ను బతూతా. ఈయన పూర్తి పేరేంటమ్మా? మొహమ్మద్ బిన్ అబ్దుల్లా ఇబ్ను బతూతా. ఇబ్ను బతూతా అలాగా ప్రపంచం అంతా తిరిగొద్దామని అనుకునేటప్పుడు ఒకరోజు ఒక ప్రదేశం వచ్చారట. అప్పుడు బయట పెద్ద గాలి వచ్చిందంట. గాలి వచ్చినప్పుడు అతనికి ఏమైంది అని సరదాగా ఒక చిన్న రైము. ఈ రైమ్ ఎవరు రాశారు చూడండి, ఇక్కడ ఉంది.
सर्वेश्वर दयाल सक्सेना चपड़मा सर्वेश्वर दयाल सक्सेना राजर मीनिंग चुदमा पहन पहनना अंटारु पहनना अंटे धरिंचडं वेसुकोवडं जूता अंटे चेप्पुलु निकलना अनंटे बयटिकि वेल्लडं तूफान तूफान अंटे साइक्लोन थोड़ी अंटे कोंत हवा अंटे गाली नाक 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 अंटे नोस मुक्कु घुसना घुसना अंटे प्रवेशिंचुट कान कान अंटे चेवि इब्न बतूता पहन के जूता इब्न बतूता गारु ओकसारी चेप्पुलु वेसुकुनी निकल पड़े तूफान में बयट तूफान उंदंट अयिना सरे अयिना बयटकु वेल्लारट थोड़ी हवा नाक में घुस गई तुफान अंटे एक्कुव गाली तो उंटुंदि कदा अप्पुडु एमैंदंट कोंत गाली मुक्कु लोपलिकि वेल्लिपोयिंदंट कोंत गाली एमैंदि मुक्कु लोनिकि वेल्लिपोयिंदि थोड़ी घुस गई कान में अलागे इंकोंत गाली चेवुलोकि कूडा वेल्लिपोयिंदंट कोंत गालेमो मुक्कुलोकि कोंत गालेमो चेवुलोकि वेल्लिपोयिंदंट इब्न बतूता गारु ओक पेद्द तुफान वच्चेटप्पुडु बयटिकि वेल्दामनि चेप्पुलु वेसुकुनि बयटिकि वच्चारट अंतलो तुफान अंटे गाली एक्कुवगा उंटुंदि कदा कोंत गालेमो ముక్కులోకి వెళ్ళిపోయిందంట కొంత గాలేమో చెవులోకి వెళ్ళిపోయిందంట తర్వాత ఏమైంది కభీ కభీ అంటే అప్పుడు అప్పుడప్పుడు నాక్ కో కభీ కాన్ కో ఒక్కొక్కసారి ముక్కుని అలాగే ఒక్కొక్కసారి చెవిని మల్తే ఇబ్న్ బతూతా మలనా మలనా అంటే టురబ్ రుద్దుకోవడం అన్నమాట ఇబ్న్ బతూతా మరి ఎప్పుడైతే చెవుల్లోకి ముక్కులోకి గాలి వెళ్ళిపోయిందో చెవుల్ని ముక్కుల్ని అలా రుద్దుకుంటా ఉండేవారు అన్నమాట ఆయన ఇసీ బీచ్ మే నికల్ పడా ఉన్కే పేరో కా జూతా ఇలాగా చెవులో గాలి వెళ్ళిపోయిందని రబ్ చేసుకునే అంత టైంలోని సడన్ గా ఏమైపోయిందంట ఆయన కాలికి ఉన్న చెప్పు ఎగిరిపోయిందంట గాలికి इसी बीच में निकल पड़ा उनके पैरों का जूता जूता अंटे चुप्पु पैर अंटे कालू इसी बीच में ई मध्यलो आ गाली एपड़ैते चेवुलोकी मुक्कुलोकी वेल्लिपोयिंदो चेवुल्नी मुक्कुनी रब चेसुकुंटू उन्नारट ई मध्यलो गालिकी आयन कालुकुन्न चेप्पु एगिरिपोयिंदंट उड़ते उड़ते जूता उनका जा पहुंचा जापान में आ गालिकी इब्न बतूता गारि कालुकुन्न चेप्पु एगुरुकुंटू एगुरुकुंटू जापान वेल्लिपोयिंदंट मरि अप्पुडु कालुकु चेप्पलेदु कदा मरि ईयन एं चेशारु इब्न बतूता खड़े रह गए मोची की दुकान में मोची अंटे चेप्पुलु बागु चेसेवाळ्ळु लेदा चेप्पुलु तयारु चेसेवाळ्ळु इब्न बतूता गारिकि चेप्पलेदु कदा मरि आयन एं चेशारंटे చెప్పులు తయారు చేసే దుకాణానికి వెళ్లి నిలబడ్డారట బాగుంది కదా పిల్లలు ఇప్పుడు ఈ లెసన్ మీనింగ్స్ ఇంకొకసారి చూద్దామా శబ్దార్థ పెహ్ననా టు వేర్ ధరించుట జూతా షూ చెప్పులు నికల్నా టు కమ్ అవుట్ బయటకు వెళ్ళుట పేడ్ ట్రీ చెట్టు तूफान साइक्लोन तूफान हवा एयर गाली नाक नोज मुक्कु घुसना टू एंटर प्रवेशिंचु कान इयर चेवी कभी कोन्निसार्लु समटाइम्स मलना टुरब रुद्दुट जूता शू चेप्पुलु उड़ना टू फ्लाई एगुरुट पहुंचना टू रीच चेरुट मोची కాబ్లర్ టెక్స్ట్ బుక్ లో మీకు ఇచ్చిన మీనింగ్స్ అభ్యాస్ శబ్దార్థ తుఫాన్
जोर की आंधी के साथ बारिश आना, आंधी अनंटे दुम्मु तो कूड़ी ना गाली, आंधी अंटे दुम्मु तो कूड़ी ना गाली, तूफान अंटे एंटंटा चाला गट्टिगा दुम्मु तो कूड़ी ना गाली तो पाटुगा वर्षं रावडं, बारिश अंटे वाना। मोची इंदाक चेप्पुकुन्नां कदा, मोची जूतों की मरम्मत करने वाला, चेप्पुलु बागु चेसे आयन। दुकान, दुकान अंटे शॉप, जहां बेचने के लिए चीजें रखी जाती है। दुकान अंटे एंटी, अकड़ा चाला वस्तुलु अम्मटानिकि अक्कड पेट्टी उंटाई, आ स्थानानि मनं शॉप अंटाम। श्रुतिलेख अंटे डिक्टेशन वर्ड्स अन्नमाट, हवा गाली, नाक मुक्कु, कान चेवि, पैरो काळ्ळु, दुकान शॉप, तूफान साइक्लोन मनं मुंदे चदुवुकुन्नां कदा। तर्वात काव्यबोध, इदि ओरल क्वेश्चन्स, इवि मीरु ఆరల్ గా చెప్తే సరిపోతుంది। ఇక్కడ లిఖితి ఇవి క్వశ్చన్ ఆన్సర్స్ మీరు చదువుకోవాలి। ఇవి ఒకసారి చూద్దాం। జూతా పహన్కర్ కౌన్ నికల్ పడే, జూతా ఉడ్తే ఉడ్తే కహా జా పహుంచా, ఇబ్న్ బతూతా నాక్ ఔర్ కాన్ క్యో మల్ రహే థే। ఈ క్వశ్చన్ ఆన్సర్స్ చూద్దాం। జూతా పహన్కర్ కౌన్ నికల్ పడే, చెప్పులు వేసుకుని ఎవరు బయటికి వెళ్ళారు, జూతా పహన్కర్ చెప్పులు వేసుకుని, ఇబ్ను బతూతా నికల్ పడే, ఇబ్ను బతూతా గారు బయటికి వచ్చారు। జూతా ఉడ్తే ఉడ్తే కహా జా పహుంచా, చెప్పులు ఎగురుకుంటూ ఎగురుకుంటూ ఎక్కడికి చేరుకున్నాయి। జూతా ఉడ్తే ఉడ్తే जापान देश जा पहुंचा, चुप्पुलु एगुरुकुंटू एगुरुकुंटू जापान देशं वेल्लिपोयाट। इब्न बतूता नाक और कान क्यों मल रहे थे, इब्न बतूता गारु तन योक्क चेवुलनी अलागे मुक्कुनी एंदुकनी रब चेसुकुंटुन्नारु। इब्न बतूता नाक और कान इसलिए मल रहे थे क्योंकि इब्न बतूता गारु तन योक्क मुक्कुनी चोल्नी एंदुकु रब चेसुकुंटुन्नारंटे उनके नाक और कान में हवा घुस गई थी, आयन योक्क मुक्कुलोनु अलागे चेवुलोनु गाली वेल्लिपोयिंदंट, अंदुकनी आयन तन मुक्कुनी अलागे चोल्नी रब चेसुकुंटू उन्नारु। अर्थमैंदा पिल्ललु? ई क्वेश्चन आंसर्स मीकु चूडकुंडा रायडं कूडा रावाली, अंदुकनी प्राक्टिस चेयंडी, नोट्स रासुकुनी बागा प्राक्टिस चेयंडी। तर्वात चूडंडी कविताकी पंक्तिया पूरी करो, इकड़ा इकड़ इच्चारु कदा, इकड़ा कवितनु रासी मनं पूर्ति चेयाली। पहन के जूता निकल पड़े तूफान में, थोड़ी हवा अनि राइम उंदि कदा, आ राइम चूसी इक्कड रासेसेयंडि। सही उत्तर पर टिक लगाओ, इक्कड करेक्ट आंसर एंटो चूसी मीरु टिक पेट्टंडि। इब्न बतूता की नाक और कान में क्या घुस गया, इब्न बतूता ముక్కులోకి అలాగే చెవులోకి ఏం వెళ్ళిపోయింది, పానీ అంటే వాటర్, హవా గాల, ఏది హవా, హవా కరెక్ట్, ఇది టిక్ పెట్టండి। ఇబ్ను బతూతా కహా ఖడే రహ గయే, ఇబ్ను బతూతా గారు ఎక్కడ నిలబడ్డారు, మోచికే పాస్, మోచికే దుకాణం చదువుకున్నాం కదా, అది టిక్ పెట్టాలి। ఇక్కడ చూడండి, तेज हवा में क्या क्या उड़ जाएगा, పెద్దగా గాలిచినప్పుడు ఇక్కడ ఉన్న పిక్చర్స్ లో ఏమ ఎగిరిపోతాయి, ఇక్కడ చిన్న స్మైల్ వేసి మన ఆన్సర్ చెప్పాలంట। ఇవి ఆకులు,
ఇవేమో పేపరు, ఇదేమో రాయి, ఇవేమో బట్టలు, ఇది ట్రైన్, ఇదేమో దూది కాటన్. చూడండి ఏమి ఎగిరిపోతాయో. మీరేమనుకుంటే అవి స్మైల్ పెట్టి రాయండి. భాషా జ్ఞాన్, ఏక్సే అనేక్ బనావో. ఇది ఏకవచనం బహువచనం అన్నమాట, సింగులర్ ప్లూరల్ గా రాయాలి మనం. దుకాన్, దుకానే. జూతా, జూతే. ఆంఖ్, ఆంఖే. కప్పుడా, కప్పుడే. దుకాన్ అంటే షాప్, జూతా అంటే చెప్పులు, ఆంఖ్ అంటే కన్ను, కప్పుడా అంటే మనం వేసుకునే బట్టలు. సమాన్ అర్థ వాలే శబ్దు లిఖో. అర్థాలు సేమ్ వచ్చేలాగా రాయాలి. హవా, పవన్. పైర్, చరణ్. థోడి, కమ్. గుస్నా, అందర్ జానా. హవా అంటే గాలి, పైర్ అంటే కాళ్ళు, థోడి అంటే తక్కువ, గుస్నా అంటే ప్రవేశించడం. పఢో ఓర్ దో దో శబ్ద ఓర్ లిఖో. ఇక్కడ ఊకి మాత్రకు సంబంధించి మరో రెండు శబ్దాలు రాయాలి. ఊకి మాత్రకి సంబంధించి మరో రెండు శబ్దాలు రాయాలి. చూడండి ఇక్కడ ఘుస్నా, దుకాన్. పురాణా, ఖుషీ. ఘుస్నా అంటే ప్రవేశించుట, దుకాన్ అంటే షాప్, పురాణా అంటే పాతది ప్రాచీనమైన, ఖుషీ అంటే సంతోషం. ఇక్కడ చూడండి ఊకి మాత్ర పెట్టాం. తర్వాత బడి ఊకి మాత్ర, తుఫాన్, జూతా, పూర్వ్, టూట్నా. టూట్నా అంటే పగిలిపోవడం, పూర్వ్ అంటే పూర్వకాలంలో, జూతా అంటే చెప్పులు, తుఫాన్ అంటే తుఫాను. చివరికి వచ్చేసాం పిల్లలు, ఎన్రిచ్మెంట్ యాక్టివిటీ ఏమి ఇచ్చారంటే ఇక్కడ ఇక్కడ చిత్రకారు ఏం చేస్తారు, కుంహార్ ఏం చేస్తారు అని మనం రాయాలి. ఇక్కడ చిత్రకారు ఏం చేస్తారంటే చిత్ర బనాతే హై, పిక్చర్స్ వేస్తారు. పిక్చర్స్ వేసే వాళ్ళని ఏమంటారు, చిత్రకారు అంటాం, కుంహార్. ఈయన ఏం చేస్తారు, మట్కా బనాతే హే. మట్కా అంటే కుండలు, కుండలు తయారు చేసే వ్యక్తిని ఏమంటారు, కుంహార్ అంటారు. బడి, బఢ ఈ, బఢ ఈ. ఈయన ఏం చేస్తారు అంటే లక్కడీకే సామాన్ బనాతే హే. లక్కడీ అంటే చెక్కలు, చెక్కలతో వస్తువులు చేసే వాళ్ళని మనం బడయి అంటాం, బఢ ఈ, బఢ ఈ అంటాం. కిసాన్, కిసాన్ అంటే మీ అందరికీ తెలుసు కదా, ఖేతీ కర్తే హే, వ్యవసాయం చేస్తారు. ఖేతీ కర్తే హే, వ్యవసాయం చేస్తారు. డాకియా, ఖత్ పహుచాతా హే, లెటర్స్ ఇంటింటికి ఇస్తారు. ఎవరు, డాకియా అంటే పోస్ట్ మ్యాన్. తర్వాత దర్జీ, దర్జీ అంటే కప్పుడే సిల్తే హే, బట్టలు కుట్టే ఆయన్ని దర్జీ అంటాం, బట్టలు కుట్టే ఆయన్ని దర్జీ అంటాం. దర్జీ కప్పుడే సిల్తే హే, డాకియా ఖత్ పహుచాతా హే, కిసాన్ ఖేతీ కర్తే హే, బఢీ లక్కడీ కే సామాన్ బనాతే హే, కుంహార్ మట్కా బనాతే హే, చిత్రకార్ చిత్ర బనాతే హే. ఎలా ఉంది పిల్లలు వీడియో, మీకు పాఠం అంతా అర్థమైందా? ఏమన్నా డౌట్స్ ఉంటే కనుక నాకు మెసేజ్ చేయండి. ఈ వీడియో మీకు నచ్చితే కనుక మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి, లైక్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.